అతివృష్టి అనావృష్టితో కుదేలవుతోన్న రైతాంగం. కురిచేడు మండల వ్యవసాయ అధికారి ప్రకాష్ తన బృందంతో మండలంలో అన్ని ప్రాంతాలకు వెళ్లి వ్యవసాయ పంటలను పరిశీలించారు. ప్రాథమిక అంచనా ప్రకారం 850 ఎకరాల్లో మండలంలో పంట నీట మునిగింది. అందులో 200 ఎకరాలు వరి, 150 ఎకరాలు మొక్కజొన్న, 50 ఎకరాల పెసర, 50 ఎకరాల మినుము, 100 ఎకరాల అలసంద వంటి పంటలు నీటిమయమై లక్షల రూపాయల్లో నష్టాలు చవిచూస్తున్న పరిస్థితి అన్నదాతది. ఇదిలా ఉంటే హార్టికల్చర్ పంటకు సంబంధించి మిరప, పొగాకు నీట మునిగి అన్నదాతల్లో గుండె చెరువులై కన్నీరు మున్నీరై రోధిస్తున్న ఈ గడ్డు పరిస్థితి తలుచుకుంటే నిద్ర పట్టక ఏం చెయ్యాలో తెలియక అరణ్య రోధన. అకాల వర్షం రైతులకు అపార నష్టం. మాండోస్ తుఫాన్ ప్రభావంతో అన్నదాతలు విలవిల. ఎకరాకు 1,00,000 నుండి 2 లక్షల వరకు నష్టం వాటిల్లిందని మండల రైతుల ఆందోళన. తుఫాన్ ప్రభావంతో పంట నష్టపోయిన రైతులను ప్రభుత్వం ఆదుకోవాలని రైతుల విన్నపం. ప్రభుత్వం అడ్డుకోకుంటే ఆత్మహత్యలే శరణ్యం అంటున్న మండల రైతులు. దెబ్బతిన్న పొలాలను పరిశీలించడం జరిగింది. విఆర్ఓ గారు, బిఏఏ, లోకల్ విఆర్ఏ, ఏఓ కె ప్రకాష్ ఈరోజు ఫీల్డ్ తిరగడం జరిగింది. ఈ నాయుడుపాలెంలో 18 ఎకరాలు పంట నీట మునిగింది. ప్లస్ వరి కోతలు కోసిన తర్వాత నీళ్లు స్టాగ్నేట్ అయ్యి మొలకలు రావడం జరిగింది వరిలో. కాబట్టి వరి రైతులు తీసుకోవాల్సిన జాగ్రత్తలు ఇప్పుడు ప్రజెంట్ వచ్చేసి ఆకు చుట్టు పురుగు అనేది మెయిన్గా ఉంది. దీని నివారణకు గాను కార్టాఫ్ హైడ్రోక్లోరైడ్ 400 గ్రాములు ఒక ఎకరాకి పిచికారీ చేయాలి ఈ వర్షాల ప్రభావానికి. అదేవిధంగా పాంపూట తెగులు కూడా గమనించడం జరిగింది. దానికి వచ్చేసి 400 ml ఎక్సాకోనాజోల్ అనే మందును పిచికారీ చేసినట్లయితే ఈ తెగుళ్ళు అనేది నివారించవచ్చును. అదేవిధంగా వెన్ను దశలో ఉన్న వరిలో మానుడి తెగులు అనేది గుర్తించడం జరిగింది. కాబట్టి దీనికి ప్రొపికోనాజోల్ 1 లీటర్ నీటికి 1 ml లేకపోయినా మనము పిచికారీ చేసుకున్నట్లయితే ఈ మానుడి తెగులను కూడా మనము నివారించవచ్చును. అదేవిధంగా పొలాల్లో నీళ్లు ఉంటే ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేయాలంటే ఆ నీళ్ళు అనేది బయటికి నెట్టేయాలి. బయటికి తీసేసిన తర్వాత మనము ఈ సమగ్ర చర్యలు అనేది తీసుకుంటే కొంతవరకు రైతుల నుంచి ఉపశమనం కలిగించవచ్చును. కావున కుర్చేరు రైతు ప్రజానికాన్ని తెలియజేయడం ఏంటంటే ఈ వాటర్ ఉన్న ఫస్ట్ తీసేసి తర్వాత మనం చెప్పిన మందులు పిచికారీ చేసుకున్నట్లయితే వరి నుంచి మనము కొన్ని తెగుళ్ళ నుంచి, పురుగుల నుంచి, బెడద నుంచి కాపాడుకున్న వాళ్ళం పోతాం.